มื้อนี้มาให้หมูกินหญ้าหวานพี่น้องนะ นี่ล่ะพี่น้อง ข้อดีของการเลี้ยงหมูป่านี่ ก็ดีแบบนี้ล่ะ ก็คือหนึ่ง กินง่าย แล้วก็อุดมสมบูรณ์ พี่น้อง กินง่าย แข็งแรง แข็งแรงก็คือมีภูมิต้านทานที่เหนือกว่าหมูทั่วไปนะ โดยเฉพาะหมูขาวนี่นะ ใหญ่ไวก็จริงพี่น้อง แต่ว่าต้องดูแลโดยตลอด เช่น อาจจะมีการฉีดยานะ บำรุงต่างๆ ฉีดวัคซีน แต่ว่าหมูป่าลูกผสมนี่ แต่ว่ามีภูมิต้านทานที่แข็งแรง เป็นกรณีพิเศษเนาะ ก็ตอบโจทย์สำหรับท่านที่เลี้ยงเลยพี่น้อง ซึ่งผมเองก็เพิ่งเลี้ยงนะน้อง อันนี้ก็เลี้ยงมาโดนคือกันนะพี่น้อง ก็เซลล์สิใหญ่ได้มาประมาณนี้นะ 70 80 โลนี่ ก็ใช้เวลาพอสมควรอยู่พี่น้อง ก็ประมาณจัก จักเดือนแล้ว ซื้อมานี่ประมาณจัก ตอนเดือน ประมาณเดือนธันวาพี่น้อง เดือนธันวา หรือประมาณ ก็ถ้าผมจำบ่ผิดนะ น่าสิประมาณนั่นล่ะ หรือถ้า อ๋อ ลืม ต้องขออภัยพี่น้อง แต่บ่เกินนี้นะ แต่ว่าตอนนั้นประมาณฝนยังอยู่นะ ฝนยังอยู่นะ ก็ประมาณเดือนธันวา เดือนพฤศจิกานี่แหละนะ ประมาณนี้ ก็นับมาก็หลายเดือนแล้วพี่น้อง มันก็ 4-5 เดือนพุ้นเด้ 4-5 เดือนแล้ว ทีนี้ การเลี้ยงก็เดิมทีนั่นให้กินต้มผัก เรียกว่าต้มข้าวให้กิน ใส่พวกผักโขม ผักบุ้งหยังพวกนี้ ก็เลี้ยงมาระยะหนึ่งพี่น้อง รู้สึกว่ามันบ่ตอบโจทย์นะ เลี้ยงอยู่ประมาณสักเดือนสองเดือนนี่แหละ ต้มข้าวให้กิน มันเมื่อยแฮง มันเมื่อยกับการหาฟืน หาผัก หาหยังนี่ล่ะ มันต้องหาตลอดเลย เพราะว่ามันกินแล้วมัน เรียกว่ามันกินหลายนะ กินหลายแล้วก็ ส่วนหลายหมูสิบ่ค่อยอยู่ท้องพี่น้อง เพราะว่าการต้มข้าวให้กินนะ มันหิวไว มันฮ้อง โอ้ย มันฮ้องกินตลอดเลย ผมก็เลยเปลี่ยนเทรนด์ เปลี่ยนแนวทางพี่น้อง ผมเลยเริ่มจากการมาให้กินพวกรำผสมหัวอาหารก่อนเบื้องต้น ก็เลยว่ามันก็ลงทุนสูงคือเก่า บาดนี้หลังจากนั้นมาก็มาเปลี่ยนหาแนวทางใหม่ เป็นการหาพวกมันหมักยีสต์เนี่ยมาหมัก มันกากมันมาหมักยีสต์นะ เราก็ให้อาหารผสมผสานไป เช่น การให้ผักกระถิน ยอดกระถิน แล้วก็หญ้า ประมาณนี้ หยวกกล้วยนี่พี่น้อง มื้อนี้ให้กินหญ้าหวานนะพี่น้อง เรียกว่าหญ้าหวานที่สามารถปลูกเองได้เลยพี่น้อง อันนี้ไปขอเขาเจ้ามา ซึ่งก็ตัดเหง้าออกไว้ไปปลูกนะ หญ้าเนเปียนี่ผมก็มีพี่น้อง แต่ว่าตอนนี้มันบ่ทันได้รัดนะ ฝนมันยังน้อยอยู่นะ อันนี้เป็นหญ้าหวานอิสราเอลนะ ซึ่งทดสอบให้เพิ่นกินเบิ่งมื้อนี้ จำนวนหลายเลย ให้กินทุกโตนะ ก็กินดีพี่น้อง โซนที่เขากินดีก็คือไอ้ตรงประมาณสักโคนต้นนะ นี่ประมาณเขาเอิ้นว่าเป็นหยวกนะ คล้ายๆเป็นหน่อนะ สิดีเลยพี่น้องนะ เขาสิกัดกินประมาณนี้นะ เขาสิบ่กลืนคืองัวคือหยังเด้ เขาสิคายชานออกเด้ ประเภทโซนใดที่มันแก่นะ หรือหม่องใบนี่ บางเทื่อเขาก็คายชานคือกัน เช่นกินกล้วยนี่ก็คายชานออกเด้ เขาสิบีบกลืนกินแต่น้ำที่มีโปรตีนขึ้นไปสินะ คิดประมาณนั้นนะพี่น้อง อันนี้เว้าตามภาพสภาวะความเป็นจริงนะพี่น้อง เห็นว่าชานเขานะ ที่เขาคายออกมานะ เพราะฉะนั้นนี่พี่น้อง นี่ก็เป็นแนวทางหนึ่งที่สามารถเลี้ยงได้ยืนยาวระยะยาวได้นะพี่น้อง สำหรับคลิปนี้พี่น้องก็สิประมาณนี้เนาะ พี่น้องก็ท่านใดคิดว่าดีมีประโยชน์ฝากกดไลค์กดแชร์นะ เพื่อเป็นขวัญกำลังใจในการถ่ายทำคลิปถัดไปเนาะ พี่น้อง ผมเกษตรพาเพลิน มื้อนี้ต้องขอกราบอำลาพี่น้องไว้แต่เพียงเท่านี้ครับผม บ๊ายบาย